클락 펑크 이라웃 슬프로 가겠습니다 섹션 1 크로스 포인트 사이드 포인트 크로스 포인트 사이드 스텝 왼발 똑같이 크로스 포인트 사이드 포인트 크로스 포인트 사이드 스텝 카운트 1 2 3 4 5 6 7 8 섹션 2 크로스 백 사이드 샷 사이드 together 사이드 왼발 크로스 백 코라탄 left 사이드 샷 사이드 샷 코라탄 카운트 1 2 3 4 5 10 7 7 8 섹션 3 4 드랍 리커버 포니 스텝 백락 가면서 왼발 뒷팍 리커버 백 왼발 왼발 포니 스텝 백락 리커버 백 오른발 백락 리커버 카운트 1 2 3 4 5 6 7 8 섹션 4 다이곤할 대각선으로 사이드 포인 퇴게더 왼발 사이드 포인 퇴게더 킥 볼 사이드 포인 킥 볼 사이드 포인 카운트 1 2 3 4 5 6 7 8 4 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 No tap, no restart 시청해주셔서 감사합니다.